పిల్లలకి ఎక్కువ జలుబు, దగ్గు అన్నది ఎక్కువైపోయినప్పుడు హాస్పిటల్ ఎళ్లి సిరపులు అయితే యూజ్ చేస్తూ ఉంటాము. ఎన్ని సిరపులు యూజ్ చేసినా దగ్గు అన్నది తగ్గకపోతే ఈ వంటిటి చిట్కానైతే ట్రై చేయండి. చాలా మంచి రిలీఫ్ అన్నది ఉంటుందండి. కొంచెం గరిటెనైతే గ్యాస్ మీద పెట్టి బాగా వేడెక్కిన తర్వాత ఇందులో తేనెను, మిరియాల పొడిని, కొంచెం చిటికెడంత పసుపును కూడా వేసి పిల్లలకి ఇది పెట్టండి. కొంచెం పెద్దవాళ్ళకైతే స్పూన్‌తోటి పెట్టండి. చిన్న పిల్లలకైతే కొంచెము ఏలుతోటి ఇలా నాలుకకైతే వత్తండి. నైట్ టైమ్‌లో పిల్లలకి ఎక్కువ దగ్గు వస్తుంది కాబట్టి నైట్ టైమ్‌లో పెట్టండి. అలాగే ఇది పెట్టిన వెంటనే వాటర్ అయితే పెట్టకండి. ఇందులో వేసిన ఇంగ్రీడియెంట్స్ అయితే హెల్త్‌కి అయితే చాలా మంచిదండి. నచ్చితే లైక్ చేయండి. ఇన్‌స్టాగ్రామ్,